আসসালামু আলাইকুম রহমতুল্লাহি বারাকাতু। আঁর নাম এইচ এম মিজানুর রহমান। আঁর উগ্গো চাচি, নাম অইলদে কি মাহমুদা বেগম। এই বাড়ি অইলদে কি হাফেজ জামাল আহমদর বাড়ি, নোয়ারবিলা 8 নম্বর ওয়ার্ড, নাফারটিলা, লোহাগাড়া। ওর ঠিকানা অইলদে কি ইয়ান, গত 25 তারিখ ওমরাত গেইল। ওমরাত যঅনর ফরে ইতারা হোটেলত ফইজ্জিল। হোটেলত্তুন হঠাৎ গরি ও বাইরে গিয়ে, বাইর অনর ফরে আজো ফর্যন্ত ওর হনো হোঁজ হবর ন ফাই। এবং সৌদি আরবত আঁরার প্রতিনিধি যারা আছিল, ইতারার হাছেও ইনফরমেশন দেওয়া গিয়ে এবং ওর ছেলে আছে দুয়ো, ইতারার নাম্বারও দেওয়া গিয়ে, ইতারারেও এ তথ্য জানা গিয়ে। এহনো ফর্যন্ত তার হনো হোঁজ হবর ন ফাই। এবং অনরা যদি হনকিয়া ওর হোঁজ হবর ফাইতা হন দয়, জীবিত মৃত যদি কিয়া দেহিতা হন দয়, তইলে আঁরা স্ক্রিনর মধ্যে যে নাম্বারগুন দির, এই নাম্বারত যোগাযোগ গরিবেন, ওর ফোয়ালর নাম্বার দেওয়া যার। অনরা যদি মক্কা শরীফত হনকিয়া দেহিতা হন দয়, জীবিত মৃত হনকিয়া যদি হোঁজ হবর ফাইতা হন দয়, স্ক্রিনত নাম্বার দেওয়া আছে, এই নাম্বারত যোগাযোগ গরিবল্লা অনুরোধ রইল। এবং এই মহিলা আঁর চাচি ইবা হারি যঅনর ফরত্তু অইতে লই ইতারা পারিবারিকভাবে খুব বেশি টেনশনত আছে। পারিবারিকভাবে ইতারা ইক্কেত্তুন যে সময়ের মধ্যে ওর উগ্গো নাতি গেইল এবং ওর ফুতর বউ গেইল ওয়ারে, ইতারা আছে, কিন্তু মহিলাও হোটেলত্তুন যঅনর ফরত্তুন এহনো ফর্যন্ত ইবার হনো হোঁজ হবর ন ফাই এবং ফ্যামিলি খুব বেশি দিশাহারা গিয়ে ইবার হোঁজ হবরর লাই। যদি হনকিয়া ফাইতা হন দয়, হোঁজ হবর ফাইলে আঁরারে জানাইলে চিরকৃতজ্ঞ থাইক্কুম, ইনশাআল্লাহ।